예, 당직입니다. 예, 알로, 백지 씨. 잠깐만요. 이름이 네. 김자정칠 씨요? 네. 이름 지금도 늦전에? 아까 10시 해가지고 뭐 이제 그러고 말겠지 했는데 지금 또 이제 공미팅을 조금 하신 거예요? 한 50 정도? 음식만 나오나요? 뉴티어 색깔로. 음식만? 저 LTV거든요, 이분이. 아, LTV. 네. 그러면은 창자를 이렇게 잘 돌아가게 하기 위해서 뭐 맥스론 같은 약을 주면 좋겠는데, 맥페란인가 뭐 그런 거 네, 있더라고. 맥소 하나 IM 할까요? 그렇죠. 환인폴 IM으로. 예, 네. 예. 맥페란 환인폴 IM으로 하고 402호라. 402호를 찾아가지고 402호의 이름이 김자정철 씨. 녹차네. 차트 정리를 마치고 또 일지에 기록을 하고 이런 요양병원에 보면은 이제 소화기관들이 약한 노인분들이 많기 때문에 잠을 잘 때 막 토하고 그런 일들이 많이 있죠. 그래서 이제 항상 그런 경우에는 창자 움직임을 밑으로 내려가게 잘 도와주는 약들을 준비해뒀다가 주사해주고 그렇게 합니다.